코골이 소음. 취침 시간에 빠르게 자면서 코골이를 심하게 합니다. 3번 정도 깨고 갈 정도로 소음이 심해서 저도 너무 스트레스를 받습니다. 주변 사람들도 스트레스를 많이 받고 있고요. 군대에서도 욕 많이 먹었습니다. 어떻게 해야 할까요? 일단은 코골이라는 것은 수면 중 호흡하면서 나는 잡음이라고 이해하시면 될 것 같습니다. 즉 정상적인 호흡이 안 되면서 공기 흐름에 문제가 생길 때 나오는 비정상적인 소리라고 이해하시면 되죠. 그럼 이 소리가 문제가 아니라 공기 흐름에 문제가 있다는 것은 수면 중에 그 산소 공급이 심장 뇌에 안 갈 수도 있다는 것을 염려해야 되겠습니다. 그래서 코를 많이 고시는 분들 중에 혈압이 올라가거나 당뇨가 생기거나 심장, 뇌혈관, 혈관 장애가 생기거나 아니면 BMI가 이제 30이 이상인 사람들은 무호흡증 고위험자로 잠정적으로 설명을 하고 있습니다. 그래서 이 코 고는 사람들 중에 아까 말씀드린 대로 혈압, 당뇨, 심혈관, 뇌혈관 장애, BMI 30 이상인 분들은 아마도 내가 일반 코골이가 아니라 무호흡일 수도 있겠다 생각하셔야 될 것 같고요. 무호흡은 코를 고는 그런 사이에 이 산소가 떨어지면서 심장과 뇌에 시간당 5번 이상 무리를 받는 거라 이 수면다운 검사를 하지 않으면 내 코골이가 무호흡을 동반한 코골이인지 아닌지는 알 수가 없습니다. 숨을 멈춰야 무호흡이라고 생각하는 것은 오산이라고 이해하시면 될 것 같습니다. 그래서 낮 생활에 주간 졸음이 있거나 혈압, 당뇨 같은 어떤 지수가 변화가 있다면 그분은 무호흡증 의칭하에 수면다운 검사를 하시면 될 것 같고요. 요 아래 혈압, 당뇨, 심장 뇌혈관 장애가 생기면은 일단은 무호흡으로 잠정적으로 의심하기 때문에 검사도 보험으로 진행할 수가 있습니다. 그래서 남편분이나 주위 같은 가족들이 이렇게 심한 코골이를 앓으면서 혈압, 당뇨가 생기기 시작하면 빨리 수면 검사해서 정확한 원인을 찾아서 치료하는 것이 좋을 듯 싶습니다. 코골이를 소음이 너무 심하다 보니까 코골이 테이프 같은 경우도 있더라고요. 그런 테이프를 사용해도 될까요? 나는 코골이 테이프 코 위에 붙이는 게 있고 입을 다물게 붙이는 두 가지가 있는데요. 코 위에 붙이는 거는 큰 위험성은 없어서 상관없지만 입으로 붙이는 거는 위험할 수가 있습니다. 이 코로 쉬는 게 원활치 않아서 어떻게 해서든지 숨을 쉬어보려고 입으로 쉬는데 코로 쉬는 게 입으로 쉬니까 공기 와류가 생기면서 소리가 나겠죠. 근데 입마저 막아버리면 코도 못 쉬고 입도 못 쉴 수 없는 사상 초유의 가장 큰 문제가 발생될 수가 있습니다. 그래서 입 테이프를 하시려면 수면다운 검사를 통해서 입 테이프를 해도 안전한지 확인을 하고 하셔야지 그냥 무턱대고 코 고는 소리만 줄인다고 입 테이프를 하면 오히려 사건 사고에 휘말릴 수가 있다는 것을 알고 있어야 될 것 같습니다.